បងប្អូនរួមជាតិជាទីគោរពរាប់អាននេតិខ្មែរក្រកឡើងបានមកជួបបងប្អូនតាមកាលកំណត់ដូចធម្មតាខ្ញុំក៏ដឹងដែរថាបងប្អូនក៏មានចិត្តចង់ដឹងពីស្ថានភាពស្រុកទីជាមេដាកំណត់របស់យើងទាំងអស់គ្នានេះខ្លាំងណាស់បើតាមសម្ដីរបស់មេគណៈបកប្រជាជនដែលជាគណៈបកចេះយួននេះក្រោយពីគេបានប្រើល្បិចតថោកទៀបគ្រប់បែបយ៉ាងដូចជាបានធ្វើរដ្ឋប្រហារច្បាប់កម្ពុជារបស់កម្ពុជាគឺច្បាប់រដ្ឋធម្មនុញ្ញនៃព្រះរាជាណាចក្រកម្ពុជាដោយប្រើឲ្យសភាអយងរបស់គណៈបកប្រជាជនទាំង68រូបធ្វើវិសោធនកម្មគណៈបកដើម្បីរំលាយគណៈបកសង្គ្រោះជាតិនេះជាលើកទី1ដែលយើងបានឃើញមាននៅលើសកលលោកនេះដើម្បីការពារគេឈ្មោះដ៏អសោជរបស់ខ្លួនវានាយរាជានុសែនក៏បានប្រើវិធីស្មូកគ្រោកមូលបង្កាច់គណៈបកសង្គ្រោះជាតិទាំងបំពេញគឺទី1នាយរាជានុសែនមូលបង្កាច់ចោតលោកកឹមសុខាជាប្រធានគណៈបកសង្គ្រោះជាតិថាជាជនក្បត់ជាតិបានខົບខិតនឹងអាមេរិកាំងចង់ព្រួលរំលំរដ្ឋាភិបាលរបស់វាដោយបំពេញលើអភ័យឯកសិទ្ធិតំណាងរាស្ត្រគឺចាប់ទាំងពាក់អត្រៀតនិងគ្មានដេកាយពីតុលាការចាប់ខ្លួនផងទេទី2ចាប់លោកប្រធានគណៈបកសង្គ្រោះជាតិយកទៅដាក់គុកមិនទាន់ទាំងកាត់ទោសផងនាយរាជានុសែននេះក៏បញ្ជាឲ្យសភាខាងគណៈបកប្រជាជនធ្វើរដ្ឋប្រហារច្បាប់រដ្ឋធម្មនុញ្ញគឺឲ្យធ្វើវិសោធនកម្មគណៈបកដើម្បីរំលាយគណៈបកសង្គ្រោះជាតិនៅថ្ងៃទី16វិច្ឆិកា2017និងដកហូតសិទ្ធិមន្ត្រីជាន់ខ្ពស់របស់គណៈបកសង្គ្រោះជាតិ118នាក់មិនឲ្យធ្វើនយោបាយក្នុងរយៈពេល5ឆ្នាំការចោទប្រកាន់ពីរបបហ៊ុនសែនទៅលើគណៈបកសង្គ្រោះជាតិនេះទាំងមជ្ឈដ្ឋានជាតិនិងមជ្ឈដ្ឋានអន្តរជាតិបានឃើញច្បាស់នឹងភ្នែកគឺទង្វើរបស់ហ៊ុនសែននេះធ្វើឡើងក្នុងល្បិចការពារនៅតំណែងនិងអំណាចរបស់ខ្លួនហ៊ុនសែនផ្ទាល់តែប៉ុណ្ណោះយើងជាខ្មែរនៅបរទេសយើងឈឺចុកចាប់ពីអំពើប្រីផ្សៃរបស់នាយរដ្ឋាភិបាលហ៊ុនសែននេះខ្លាំងណាស់ហើយយើងក៏ដឹងថាប្រជាពលរដ្ឋខ្មែរជាមួយជំហៀងប្រទេសក៏មានការឈឺចាប់នៅអំពើប្រីផ្សៃនេះដែរតែលោកមិនហ៊ានងើបប្រឆាំងនឹងរបបផ្ដាច់ការនេះបានទេព្រោះនាយរាជការនេះបានគម្រាមរួចមកហើយថាវានឹងអាចសម្លាប់ខ្មែរ100ទៅ200នាក់ដើម្បីរក្សាសន្តិសុខនិងស្ថិរភាពសង្គមតែក្នុងបញ្ហានាយរាជការហ៊ុនសែនបានលេងមួយក្បាច់ដ៏ឆ្កួតលេលានេះតើមតិអន្តរជាតិគេមានប្រតិកម្មបែបណាទៅវិញហើយនេះសូមបងប្អូនពិចារណាទៅតាមដានពីមតិពួកអន្តរជាតិគេនឹងចាត់ចែងចំពោះនាយរាជការហ៊ុនសែននេះយ៉ាងណាខ្លះមានជាអាចគឺអង្គការសហប្រជាជាតិរួចបន្តមកមានសភាអឺរ៉ុប28ប្រទេសសភាប្រទេស173ហៅ IPU សភានៃប្រទេសអាស៊ានទាំង10និងប្រទេសធំៗមានជប៉ុនកាណាដាឥណ្ឌូនេស៊ីជាពិសេសមានតំណាងរាស្ត្រនៃសហរដ្ឋអាមេរិកខាងគណៈបកប្រជាធិបតេយ្យគឺលោក Alan Lowenthal និងលោក Ted Yuho តំណាងរាស្ត្រពីខាងគណៈបកសាធារណរដ្ឋនិងជាអនុប្រធានគណៈកម្មាធិការកិច្ចការបរទេសទទួលបន្ទុកតំបន់អាស៊ីនិងប៉ាស៊ីហ្វិកដើម្បីរួមគ្នាជាទ្រង់មួយក្នុងការបោះពួយដាក់ទណ្ឌកម្មដល់របបហ៊ុនសែនតំណាងរាស្ត្រអាមេរិកទាំងពីរអ្នកនេះបានធ្វើសេចក្តីព្រាងច្បាប់ដ៏មានឥទ្ធិពលលេខ HR 5754អាចរឹតត្បិតដល់ការផ្ទេរលុយទាំងឡាយនៅក្នុងស្ថាប័នហិរញ្ញវត្ថុអាមេរិកនឹងបិទទឹកថាការដល់មន្ត្រីជាន់ខ្ពស់នៃរបបនាយរាជានហ៊ុនសែនរួមមានមន្ត្រីយោធាកងកម្លាំងសន្តិសុខនិងក្រុមមន្ត្រីកម្ពូលជាច្រើនទៀតហើយច្បាប់នេះនឹងចូលជាធរមានក្នុងរយៈពេល180ថ្ងៃនៅក្រោយដែលលោកប្រធានាធិបតីអាមេរិកចុះអន្តរលេខាហើយចំណុចមួយដ៏សំខាន់គឺតំណាងរាស្ត្រអាមេរិក
Kang ban promien chong krai tha dal pil hai dai lu kun sain trau song thlai chompu tong vue dai lu kun sain ban bom phlaing pon lok latthi prachetapatai nu kampuchea dai ban rich dos dal knong pe kolong mok mo dal damnak kal nih bong puon ruom chiet ku te yol chbas tha robop nirichan hun sain nih trau tae rolie dai sikrei lup lon amnaich ទ្របសម្បត្តិនិងអំពើបំភ្លេចបំផ្លាញលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាដែលផ្ទុយពីឆន្ទៈរបស់ពិភពលោកពិសេសផ្ទុយពីឆន្ទៈរបស់ប្រជាពលរដ្ឋខ្មែរមួយប្រទេសបើទោះជានិរិឆាននេះខំប្រើគ្រប់មជ្ឈបាយដើម្បីយកឈ្នះការបោះឆ្នោតនៅថ្ងៃទី 29អ្នកស្រីរូណាស្មីតមន្ត្រីសិទ្ធិមនុស្សនៃអង្គការសហប្រជាជាតិទទួលបន្ទុកសិទ្ធិមនុស្សប្រចាំប្រទេសកម្ពុជាបានប្រកាសកាលពីថ្ងៃទី 31មីនាឆ្នាំ2018ថាការបោះឆ្នោតដែលមិនអនុញ្ញាតឲ្យគណៈបក្សសង្គ្រោះជាតិចូលរួមទេគឺជាការបោះឆ្នោតក្លែងក្លាយគឺមានន័យថាមិនស្របច្បាប់ ឯអន្តរជាតិក៏មិនទទួលយកបានដែរជាយុមលចង់បញ្ចប់ខ្ញុំយល់ថារបបនីរិឆានហ៊ុនសែនត្រូវតែចប់ដោយចំណេះជីកអឯងដូចខ្ញុំបានបញ្ចេញទស្សនៈរបស់ខ្ញុំនៅក្នុងនេតិកម្មក្រៅឡើងតាំងពីឆ្នាំ2013ម្ដងរួចមកហើយថាយើងជាប្រជាពលរដ្ឋខ្មែរមិនត្រូវគ្រប់គ្រង នេះជាជនក្បត់ជាតិយើងជាខ្មែរបានដឹងនឹងយល់ទាំងអស់គ្នាហើយដូច្នេះពេលនេះនេរីឆានហ៊ុនសែនត្រូវតែចប់ពីឆ្នាំ 2013 ហ៊ុនសែននៅមានល្បិចបោកអន្តរជាតិបានតែឥឡូវនេះនេរីឆាននេះអស់លក្ខហើយតែមានចំណុចមួយដែលខ្ញុំគួរតែជម្រាបបងប្អូនដែរថា បើដឹងថាហ៊ុនសែនបានចង់ចិត្តធ្វើជាសត្រូវនឹងអន្តរជាតិហើយមិនិចមិនរុញទូកហ៊ុនសែនឲ្យហូរទៅតាមខ្សែទឹកទៅហើយតែវៃក៏អស់លោកខ្លះបែរជានាំគ្នាហុចដុំឈើឬមួយអស់លោកបែរជាធ្វើតាមបំណងហ៊ុនសែនទៅវិញនេះខ្ញុំចង់មានន័យថាពួកអស់លោកដែលបង្កើតជាគណៈបកផ្សេងផ្សេង ទៅចូលរួមបោះឆ្នោតប្រជែងនឹងហ៊ុនសែននេះហើយគឺធ្វើឲ្យហ៊ុនសែនរស់ឡើងវិញផ្លូវមានតែមួយទេគឺអស់លោកដែលបានដាក់ពាក្យចូលប្រកួតក្នុងការបោះឆ្នោតរួចហើយនោះត្រូវតែទៅដកពាក្យនោះមកវិញទាំងអស់គ្នាហើយទុកឲ្យនេរីឆាននេះបោះឆ្នោតតែម្នាក់ឯងទៅពេលនោះហើយរបបហ៊ុនសែនត្រូវចប់ព្រោះអន្តរជាតិ គេមិនទទួលស្គាល់ការបោះឆ្នោតបែបខ្លែងក្លាយនិងបោកបន្លំមតិជាតិនិងអន្តរជាតិបានដាច់ខាតខ្ញុំនៅតែមានជំនឿថាពិភពលោកនេះប្រទេសភាគច្រើនគេនៅមានសុភនិស្ស័យនៅឡើយហើយខ្ញុំក៏សូមជម្រាបដល់អស់លោកដែលបង្កើតជាគណៈបកថ្មីៗទាំងអស់ថាអស់លោកគ្មានសមត្ថភាពយកឈ្នះលើគណៈបករាជរដ្ឋាភិបាលសែនឬគណៈបកយួននេះបានទេ ព្រោះហ៊ុនសែនវាជាកញ្ចែងយួននេះវាធ្វើតាមតែបញ្ជាយួនទាំងអស់សូមបើកមកចោលត្រង់នេះត្រូវអស់លោកជាអ្នកបង្កើតគណៈបកថ្មីៗទាំងឡាយត្រូវយល់រឿងពិតនេះសម្បិនមកចោលវិញខ្ញុំក៏ដឹងដែរថានេរិឆានហ៊ុនសែននឹងឲ្យគ្រប់គណៈបកថ្មីៗនេះបានម្នាក់ពី3អាសនៈប៉ុណ្ណោះហើយហ៊ុនសែនវានឹងកើបយកជាង90អាសនៈ ទៀតមិនកានពេលនោះហើយដែលនេរីឆាននេះវានឹងឲ្យសភាកញ្ចែងយួននេះធ្វើវិសោធនកម្មច្បាប់ដើម្បីចម្រាញ់យកធនធានធម្មជាតិនៃមេដាកម្ពុជាយើងយកទៅបម្រើមហិច្ឆតារបស់គ្រួសារត្រកូលហ៊ុនតាមតែអំពើចិត្តបើអស់លោកយល់ពីមហាគ្រោះថ្នាក់នេះហើយសូមអស់លោកកែប្រែគំនិត ដកពាក្យឲ្យទាន់ពេលទើបមានឈ្មោះថាជាអ្នកស្រឡាញ់ជាតិពេលនេះជាពេលដែលខ្មែរយើងមានឱកាសល្អទម្លាក់នេរីឆានេះបានហើយបើអស់លោកចង់បង្កើតជាគណៈបកជួយជាតិគួរតែចាំទម្លាក់
เดริชานฮุนไซน์นี่เอาอยู่สั้นบ่อัดปีเดริชานฮุนไซน์หายตืบยืงไอเชียนตระกับบอชนาทมวยโดยเสรีหนึ่งเมียนยึดเตะทอแต่บารมอบเดริชานฮุนไซน์หนูรู้ยืงต้องออกเนี่ยหนึ่งเมียนดากัมพูชีเต้าทะเลหนูรู้เดียวรู้เหมือนกัน ในกรรมโดยเฉพาะเรื่องวัยรุ่นมาจากเรียบแต่ปันเรื่องนาวกำปองการเงินสกมาเยนโอเทพเพราะผมมาสกัดสกิลเรียวโรคนาร์วัลต์ตามด่านเรื่องจำนวนกัมพูลอเมริกันและกุเรฮังเกิลบ่าประเทศนี้ประเดี๋ยวโดนัลด์ทรัมป์บันเฟอร์นาวเปสกัดกันสันติเพียรมวยดามเย็นในเจ้าประวัติศาสตร์คือ มันอันตรงเจ็ดอันเมดังนำพระราชกาปีติกรองพิงยางมาจูครูนเอาไอ้สังหาบุรีได้ยอดพร้อมลุกเจ้ากรรมวิธีเพลิดอาวุธนุยเคลียร์บอกครูนจังสรองนี่จะตุกตาเจียสนาได้ดอสำคัญอาชามุยทิศระบอกโดนัลด์ทรัมป์แต่ก็เราเมียนเนี่ยมันเชื่อมันโซซ่ามันเราเกิดตัวจูนโลกได้ประเทศนักได้โดนัลด์ทรัมป์ประหารเจียหนึ่งเรา กูสเตรเวียประหาแบบนี้โหดเต่าพร้อมเงินเกสอัพโลกครั้งกระแสใดบรรดาโปรตุเกสอันตรายเจียงเจียงใดมันออฟออสซาโตนสมัติพอลดอทอมเทนเดียเชลโลดมบงเฮ้ยดาวอุปถีโกเรนึงดับบอลจงบูปีจังมูหรือตัวเชียร์สหรัฐอเมริกันก็ได้หนึ่งชกให้ปลุยถ้าใครนำมวยโกเรหันเจิงมาโจอาจบังกับจุดนิสิล เมียนกบาลอาวุธนิวเคลียร์ตะเลยประเทศระบอบปุ่เกมันมินซ่าโดนัลด์ทรัมป์ก็ให้เดจ้าบาเจียริควนโลกทาวีประหาสัมพันธมิตรประจำประเทศในไอเนตเวิงรวมมุ่งหนึ่งไปจูบกิมจงอุนเราอาจจะหาบริการที่มันเติมไหมโลกโดนัลด์ทรัมป์มันจูรวมสันนิษฐ์ กรมประเทศอเมริกาประชาธิปไตยเตียงพรัมปีดาวเกฮาวกัตทา G7 ให้ดาวจวบประชุมเทียนเอาขาดเกิดประเทศกาณาดากราวิกประชุมดาวโลกประธานาธิบดีทรัมป์บานเลือกเยาเรื่องอิทธิเกตียนจะพวกองค์การเนโตหรือโอตังมาวิเยดาริกวันประเทศเอารับ ยี่ปีเศษประเทศอัลลมองถ้าบองตะเตียบเชียงรายรัฐเมืองไงนะเจียงดาวเมียนจำนวนก็จราน GDP นั้นก็ทมไอ้เมียงเทียดนาโตนั้นก็บังการมากดับใบกาปีประเทศเราเอารถมันเป็นกาปีอเมริกานะเจ้าปีเศษโลกทรัมป์บานสนาประเทศกาณาดามันถอยป้อนอากอตะเลอตุ่มนิ่งนำโจ๊กปีสหรัฐอเมริก หรือบาปุนุเตกูแต่เอาสหรัฐอเมริกดำล้างกวนอากอเลอตุ่มนิ่งระบบการนาดาของได้ดำไปเอาเมียนตัวยาเพียรหรืออย่างหายนะก็เอาเมียนยึดติดคอคลาเพราะทางสหรัฐอเมริกจังเปรียกการนาดาเมียนเอาเนเพียรทางเป็นอิจฉาคำมิชนามิชนามเจจรานปันเลียนดอลลาร์บาเปิลดาวลูโดนัลด์ทรัมป์ถ้าจังเกียร์สุนทรการนาดาแต่การนาดานั่นเป็นพร้อมเอาอเมริกเพื่อเอาไว้ใส่หนังจัดมาเลยบางการนี้คือเอาโดนัลด์ทรัมป์แชดดมหายก็เกษตรขนม มันได้ทวิตเตอร์เจทวิโดทาเปโนหนึ่งมุกเมียนเฮียนมีเยสไอเดคือไอกระยำยำเราเลิกเพื่อดำน้ำเติมเฮียนอีเยยกบงนี่ประหารเจนิกสมานทาโลกทรัมป์เหมือนดังเรื่องอาสุนเพียนั่งสองกลุ่มเพชรทาเราเลยยนห้องระบอบประเทศในสหรัฐอเมริกเมียนตูรตัวไอบาลเมอร์บานตีกรุ๊ปตื้อดำบอลเลิกปีพบโลก อารมณ์ในนี้มันจะรับจิตติกรกรรมอันช่างบางจุดเวียดทามันเป็นเรื่องอะไรที่สกมายมาจากเวียดแต่ก็มันบางจะกระไรทาขึ้นมาแต่อยู่บ้าแต่ปนนึกสถานการณ์เราหลุดมาดังใบยกมาเพื่อปีนี้ปีนู้นจูนลงในเนื้อสัตว์นู้นเต้
บ่าโดยเป็นให้เนี่ยเราไปก็เกี่ยบันเลยโยมเอาชุมเรียบโดยตะเคียงบาดได้แต่ปันหนึ่งเรื่องบอชนาทหรือมินกัวบอชนาทบ่าขนมบัตรสันตินีบอลโลกห้องจากราบารเมย์จมวันโลกสกเจียปีประเทศแคนาดาก็มีเลิกเรื่องนี้มาบรรเจียบบอลพองได้บ่า ทางโลกสำหรับสีนั้นก็บานสไลด์ลองอยู่ไว้สมันเอาอีกไหมไปจูรวงกับบอชนาทไอโนเพเดชเนี่ยไอ้ยังไงวิ่งเรื่องสำหรับสีนี้ปิดบะมาปุยเยอะปิดบะจอลกัดต่อตะเมนเตอร์เพราะกัดมันเหม็นเจี๋ยมันจ้ากรุนกว่ายิ่งข้อเจ็ดในตาเนี่ยนโยบายนโยบายกรุ๊ปนี่จะลองมาถ่ายในหน้าจังซัมโตร หรือเพื่ออะไรก็ต้องอันเจิงเมื่อจีพบกับสนาบอลโลนยังมีสตอลแต่เนาะปัญหาคือยืงโรคเนี่ยนโยบายกับลิฟสำหรับซีนั่งติบาเหมือนเต็มมันเข้าคะแนนสุดท้ายสมปองโรดามเซียนุนุไลดาบาอัมพิวเนี่ยไอ้ขมายจูเปรย์มากีเจดามไฮอากาเชียวิลปิคิดไอ้ขมายก็วินิเฮนฮาวตั้งแต่เป็นมุมเอาใส่เซียนุ จีเนียนโยบายนโยบายกับลิเบอร์เนี่ยน่าก็สกอลโลกดาคอมเราให้เราคิดแต่ขมายฮะโดยจีลงงงคราวเนื้อแต่กรุบสโลลังได้รูปนี้กลายดับไปอ้อมวันนั้นขมายเทียงไปเรียนเนี่ยให้สับสิซาปอลปอดหนึ่งกลุ่มเล็กสมัยสมัยอย่างชกุดเลเลียหรือว่าปัวอาคอมมินิปีศกบรังจังหนุ่ม ต้องการสมอาสังคมขมายอย่างสาหาโคเข้าให้สไลด์กลมเปล่ากับแอดมินวิปเดชสาระเอาไว้ตลอดจะซ้อมมากูแต่ดังครูนักครูไอ้นึงบานเพื่อขมายสลับอย่างน้องเวียวปีเคียนกูจะทาโกนเจ้าบอกไปอ้อมก็สลับได้ไม่สลับกับครูไอ้เฟอร์ชกวนกันเหม็นเต็งกูตะกะยกขมาวมาเจทางเดียวให้ขมายได้สไลด์อังนี่บานบัด บันไดไอ้ปัวอาไอ้ขมาวเรียบันไดเจงปิติกรงจังไรระบบกรรมพิเชียรับเลียนเนี่ยบ่าสนเอาตายนำเพียเล่นเล่นโตเอาไปเอานำเพียตามปีกราวจ่าดังนำระบบไปเอาเกี่ยเกะเนี่ยกุเตะดอกชนานต่อตัวจีนแต่วัดขมาคลั่งเมนเทนก็ตรองบันไดอุนตะเจงปิตรบมุนดาองการบ่า องการสหประชาชาติมวยนี่เนื้ออาจบ่มเป็นเปรตกรรมระบบเกี่ยบางตรวจสอบปัตตัวฤทธิ์ปงสดังนั้นคิดหาผมแจ้งเชียงพระองค์พระองค์ตรงเมียนเปรตสมัติเพียบเปรตปัญญาเงียนอาจจัดการเรื่องครกมาบานหายกับบางเมนคือขมายแล้วกล่าวกระนั้นปะจังไรในยุนเรื่องของการระหดมาต้นสับไพรนี่ ให้เมียนอาไม่ดังนำเจ้าไปพนิโตโซเชียนิยรัฐมนตรีเมาหล่อโหดพรำอนาคตให้มาได้ก็ขมายืงเราหลงงงงุบตั้งหนึ่งพวกไม่ดังนำดัดได้ดัดได้หนึ่งครั้งแล้วตัวยิงเชื้อถ้าปวดนั้นเชื้อเนี่ยเมียนบารมีบารมีหรือมันบารมีจะต้องสังเกตเมื่อตาตามนุ่นนุ่นเมียนเซลนั่งครูหรือเจ มาเจียมมนุษย์ตรุษเซลเจียมมนุษย์ชกวดเรื่องการเจียมมนุษย์ระวังหนึ่งอำนาจปวดนั้นมันเป็นจิตเนียนบารมีเต้แล้วใช่มาเพิ่มบนการกระดาษขโมงนี้หมายก็หนึ่งนำเสียตบบอชนาทบนโต๊ะอำนาจเอาอาจังไรคว้างมวยอำนาจตีนหายแต่ได้มาได้ก็มันแจ้งเรียนจ้า ทางกรรมการนี้รุ่งจะทั้งหลายได้บรรลุมาเนี่ยจะมันดังประมาณนี้หรือเดียวกับแต่ปรามดลาปีเมินมาเนี่ยปีเมินได้ละความเวจใจเอานึงสมกลมเตรียอตาสวาปะนี่เวียนอาเปอร์สันปะจีวเพียวรอหนึ่งเนียนเวียเพื่อบ่งเวียหมอกเฟอร์ละอหนึ่งปัวเนียงทั้งหลาย ก็แต่เปลวในจิตบอชนาทมีแต่เป็นเนาะเมื่อเราตีห่อมองโอนดำเนินปัญหาเรื่องใดฟรีเราก็ควรเคยไงอาจังไรนี่
เวียมันได้ลูกได้โจทย์ช่วยได้เพราะปัญหาจุ่มลวดได้ฟรีนั้นคือการแจ้งปีนโยบายดอกแซงจังไรบ่เวียได้เวียเพื่อจำปฏิญแต่จะเกิดไอ้เหมือนเวียนั้นเอาแต่ปูอักรมหุ่นเจนกรมหุ่นยุนและบางบ้องลุยไอ้เวียมือการในมือการในรับเรียนดอลลาร์อาจจะไรนี่เวียจะทำสมนุกน้องครุบอีไซว่าคือซ้ำตาม บัดเพลงหรือตุ่มลงตุ่มเศร้าโกไพรหนึ่งแต่ถ้าอโตชีตันโตอาทมชีตันทมโลกโซกเจียขนมบัตรตันตุเนจิมวยในห้องจักรบาลในนิเยตเราแต่ถ้าเจ้าบ่าวองการสหประชาชาติอันตรายจีดเอกรัมเดียโตกับมอชนาวด้านฝืนล่างกลายดาราความเป็นบ้านกับจัดชนะปะประช่างเป็นประกัดเจ้าทหารนุ่ง ได้ยินจิตไม่ตัวบอสนาวทำได้ไวเจ้าบางทีถ้าอาการบอสนาวนั่งเยอะมันยึดติดทัวร์เยอะมันเติมเต้าแต่หายมันได้หลายเยอะนำเครื่องตัวบอสนาวที่เอาไว้ในขมายน้องสกุลเฟินนั่งกูนำเครื่องตัวปลาตกกรรมตัวเองดีบ้านตัวปลาตกกรรมประชาชนอำเภอเชียงเปลี่ยนฉบับระบบปูอาเดริชานตัวเต้ามา ตามวิมินสิทธิ์เราจะปรองนาเราบ่มเพียงเราทำมันนุ่ยในใจเราเมตตาแปดสัทธาตำนานเรียกเมนอภัยไอกระติสเพียตำนานเรียกรูปนาก็ได้เมนไอเราบรรจับประกันจับครูนขัดครูนหรือคุ้มครูนได้แฮดปีบานสมได้อยู่บ่หรือเป็นใจหมัดเตะนองกาบ่มเป็นมุกเงียบบ่ครูนสอนเลย การจับประกันการจับครูนการคัดครูนหรือการคุ้มครูนสมาชิกนามวยในรัฐสภาทั้งไอ้ทั่วทุกการลูกตาแต่เนียนการยลโปร่งปีรัฐสภาหรือปีกันนักกรรมธิการจันไทยรบรัฐสภาน้องจะรับสมัยประชุมในรัฐสภาเรียนเลงแต่น้องการในบัตรเมืองปรุงมันตั้งแก่ใดคือมาได้จากกับกระบาลขวางแก่ใดนี่เองนึกมาจิตจับอันนี้เรื่องการตั้งตุ้มหวานนำมา แค่จะยกมาจังหวะจะกิบเอาไอ้ดามุกเวียนนั้นก็ทำนั่นเนี่ยนอกจากในอย่างไรนี่กระทรวงเมียนสมัติเกิดกระทรวงได้เรียกการจุนรัฐสภาหรือจุนคณะกรรมการจันทร์ไรรัฐสภาเจียบันตันทำไมทำไรในสมัยรัฐบาลคณะกรรมการจันทร์ไรรัฐสภาตรวจจุนสมัยประชุมรัฐสภาทางมุกทำไมอนุมัติตามมติเพื่อจานปีเพื่อใบในสมาชิกรัฐสภาแต่งมูลมาสมกุมภิธา สำเร็จปีเสร็จใบนี้คือไปสิบปีสำเร็จปะระบาดอย่างไรความเมียนดอกสับผมใบอยู่อัดกรุบเจ้หายคางน้องเกตหิกาเตียนเบียดเบียนเพลาไอ้หนึ่งตกเฟื่องเจ้ได้เก้าปีเบียดเฟื่องจังบ่มเปลี่ยนมาผู้อาชิมไรเจียวอย่างนั้นก็ได้ผู้มนุษย์อย่างไรจะอ่อนนั่งเรียนมันจำบัดอ้างหรือปึ้งฉบับเต้เพราะฉบับมันตกหมาย ปูเวียบงการเมาดำใบสำรู้เลยปูเวียบรรทออกรับอำนาจเมาระโหดนึงเราไปไล่แต่ทำไมยืมเราจะกล่าวรังทัวปลาตกกรรมเป็นแตงปูอะไรอย่างไรนี่เราส่งยูในอ้อเต้าว่าบางมีนเอเทอร์มอนอาคุมยังหนึ่งจุกปูเวียไฟไปจุดสวาบ้าโยตุบุเรงสุนสัตนุ่มต่ำเมาเหมือนกอฟีสัตสวาคิดมารวยกบาล ดาวเมียนนาคมดังเจ๊งแจ่มให้เอาวิอัดเรียนเรื่องพระหามเตอร์ตะการงาโต้เจ้หมอกจับโยกตะดักเราอาจนุ่มต่อเมาไม่ไปนี่นะบางทีปีจุกใจหรือก็มันอากุมโอมามกรามไตรสมัยมุ่นมาสมัยมุ่นสมัยยืนระเบิดระบางกาปุกกายกลางนะกาดันเอากันพรมไม่ศาสนาหรือตัวจิตพระโดมกันพุทธศาสนาก็เราเมียนมนุษย์ แต่เจ้าอมอามตกใจกองจับขมาอ้อยหมอกช่วยบังประชังหนึ่งเสียมราคาประชังหนึ่งอาศัยก่อนบางเรื่องอาคุ้มเกียธาแบบนี้เรียกปุตตรงจะตุกธาเจียเดริชานาวิเจียจงคิดธายืมหมอกนับหรือคุณมาจ้าสร้างสิเจียเวงหรืออังหนึ่งอธิบายปีเดริชานวิเจียธาวิจิตรัย เตชานาวิเชียเตชานเรียนตั้งแต่เตชานเลยมันรู้ไหมล่ะนั่นแหละต้องเป็นมนุษย์อาจจะเรียนเตชานาวิเชียบ้าง
bất cả bất sắc để khán về ác chết thì kia nó có mà nụ sắc để chết thì kia là để hạ sẽ để khán nông tí đi mình đến tầm đại sắc để khán để tệ lẽ nó ra ra tự tự ra ra tự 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 nó tự tự ấy tự tự tốt lời mình ở được càng thàn xua nằm thàn được biến cái hạ sẽ để khán nè tại vì cha nó bị cưa bị chia nát đã tập tưng lấy đã rèn lấy mình ao sợi cam thàn xưa là cam về là biến bị chia nốt hàng tháng tại vì cha nó biết biết cưa chẳng rồi về thần đó chờ đi á cha nó cha thà bị chia nát rồi đấy ao sai chia bị chia đã tập tưng rứa cỏ rèn lấy mình ao sợi cam thàn xưa vì kia nó khai thác sẽ để cha đã biết với kia mình đã bị chia đấy khai nó bên phía là sẽ để cha là cắt hà để cha cắt hà nó có ưng môi chia là vấn đề rồi ông cắt xuống tìm để cha là bị chia bây giờ bị chia liên phở này liên đặt này nó sẽ để cha là bị chia riêng ổn em sợ sức ấy em rất là nắng tệ hàn là bị kìa sột để xòa cho ổn xòa tay anh xòa cho ấy em rất là nắng tệ hàn là bị kìa là môn ngọc cung ấy xây xây nâng cơm tay kìa tệ hàn là bị kìa tầm có hai chỗ rừng bên kia tầm đang được cảm thảm chúi hàn trên mặt kia này cục tia ấy chân thấy mười ngày mười hai mười tay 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 อ่ามีอย่างเด้ผู้เวียชื่อถามมิ่นศักดิ์สิทธิ์หลายจังดาประพุทธตรงบรรจัตตุกาเรียนหรือชื่อหรือจํานวนแบบนี้ถ้าเจตได้ดิฉันน่ะวิเชียก็ปន្តែมนุษย์ศีลมีจํานวนหรือวัตถุศักดิ์สิทธิ์ครั้งนะเจตพิเศษประปุ่มมาประปุ่มคือประพุทธรูปโดยต่อหรือรูประบอมหาทายผู้กายทางถูกดงหรือทางสมาธิกรรมฐานนี่นะ គេបោះពុំពីដីអិតបាទយកដីអិតមកលាបសំនឹងគ្រឿងក្រអូបឬក៏ប្រទៀលឬស្អីតែតែនឹងរូបមន្តរបស់អ្នកដែលសាងអ្នកដែលធ្វើអ្នកដែលបោះពុំនឹងហើយគេយកទៅដុតក្នុងឡជារៀងមូលប្រកៈឬក៏ជារៀងបួនជ្រុងតូចតូចបាទសម្រាប់យកដាក់នឹងខ្សែកជួរកហើយតែថ្ងៃហ្នឹងក៏មានសាងពីលោហៈបាទលោហៈ โดยเจสําเร็จโดยเจสปอนโดยเจใส่อย่างแบบเมียพระร้ายปิดาบ่ารับปิดาគេยกទៅធ្វើពិធីពុទ្ធវិស័យ7ថ្ងៃ7យប់សប្ដាហ្នឹងក៏នៅតែធ្វើអញ្ចឹងក៏ប៉ុន្តែទីសម័យបុរាណមានមហាថែខ្លះល្បីៗហ្នឹងលោកបោះពុំព្រះទៅតូចអញ្ចឹងឬហើយយកទៅកប់ក្នុងចែកដីបួនប្រាំរយឆ្នាំក្រោយមកគេទៅគាស់បាទ โยมมาลั่วบ่าดำไลไฟหน้าผู้นั้นเชื่อบ่าที่เชื่อถ้าอาจช่วยเอาบำบังกายบ้านหรือก็กลับมันมุดรถมันแช่เจ้ามาเจอเจ้าแต่งรูปแต่งพลันแต่งโลกผู้คนโกนเกิดหายแปรหน้าหนึ่งตัวกาเปียมนุษย์มรรคแบบนึงบ้าดิฉันเห็นการยืนเคืองถ้าปู่เมียเจ้าเราปุริบันทรัพย์ของโกบ่าใครบ้า เราจุ่มไปก่อไปแล้วเมียนแต่เปรตปุ่มนุษย์เสียงเวนเราจะเชื่อเราอภินิหารในสิ่งใดจะจิตระบาดเปรตปุ่มบาดเจ็บระบาดในใจจุ่มนั้นบาดเมนพวกนั้นจะเจ็บมือบาดเจ็บเมียนแก้วช็อกกันเองมือที่ลวกที่ติงที่แอนนั้นน้องมันไม่รับเลียนบาดกับเมียนบาดบาดในเย็บที่มันอากุมขมายเยิ้งจานปลายน้องสักสังเกตุ ผู้ที่เห็นการเชื่อเรื่องอันนี้ตัวเราสองชีวิตมันดังจากใครนานนี้เราสับเราแบบบ้างบางมีระบาดอ๋อการปีฟุ้นเนี่ยนะนั่งจองบ้าน
บ้านสมัยดำเนินให้เกี่ยมีนผู้เอาปาราบาลหรือก็ bulletproof vest เอาคาเปียรับผมเพลินเอาเกสลา vest กับบ้านเอากระเจาะคาเปียมาเก็บบ้านสลับลงแต่อยู่ทิ้งสมัยมุนเกะเอาเย็นบ่าหรือก็เอาท้าเอาเดียจะจำสมเลยเยอะอัตบัตมวยรบ ขณะกำลังเตะมาเจจิสดาเป็นสายนเลอตุ่มปอ DNT News มาอ่านจูนโลนในเนียงสดับเรื่องอมอ้างครามไพรหรือว่าขมายเยอะมามวลอากรมขมายของการทัวร์สิงเกียมเมียนจิธายอนมวลสมน้ำสมบังกายกุยสมาวแกนปอลคือเป็นจีเมียนปลาขนมยุทธศาสตร์กองกับขมายเมนทำไมบัญชี กาเปียตุกตอหนึ่งเครื่องอาวุธครบประเภทบ้านบอกแปะบล็อกมาเมียนมาชิวบายหนึ่งเครื่องกาเปียครวนปีอย่างคือตามขบวนยุทธวิธีหนึ่งมวยเตี้ยตามเวทมนต์มวยตามขบวนยุทธวิธีตามช่อมิจิตเราแจ้งโรตีบัดบังเมียนไพรรบบอสมอดาเจสมานดมเร็วกาหลักกาเจสดับสันทึกชอลบอกบอกละ ราคาเหรอที่อาจจะที่อาวุธกับบานไทยเรียนเรียงมูลเวงโดยเฉพาะเฟอร์ติดได้ติดใบกระเบยหรือเชอร์สำหรับทุกเรียงบังฟลายปรุ่นหรือบุกลมเป้ดับบังที่จังไงเมาเอากระที่อาวิลเคลียเฟอร์ตีบันแจกได้สปอนสมนังได้ใบโกกระเบยฮาสูด ให้เดพจิตสำหรับเปะโจลตีเลียนประโยชน์เอากระไอตุกหนึ่งพลายปลุ้ยบุกดาวลุ่มเปลงบานเรียมหาสักขมายไต่ปลาเอากระตั้งแต่ปีสมัยมุ่นคือสมัยมุ่นองโกงเลยโรดเจอประเนียมท้าวรมันจิตเปียสังสกัดแต่ท้าเอากระนี่ไอคือกาเปียดาเอากระประเนียมใจวรมันเหมือนในท้าเอากระเหมือนใจหรือ เมเจย์ดังเนียนเอากระเจเนกาเปียกาเปียนี่ก็เมียนพักนำกว่องเจอสัตสะเซตเฟอร์ปีริเชอร์บอเชอร์ตีลโยตุสกาวรุมวะหนึ่งชางใดต่อเนียนเรียมอนเกตาปัตเซมาพ้องดำไปพักเต้ากว่องใบกับเหมือนหมดจนก้าวซ้ำปีสัตอริงีประมัดคลาขมุมละมูดเบา ฟรังนีละที่ปีคือเวทมนต์มุ้ยเอาเดียหรือเอายันจะเอาเดปีกระนัดผ่าดิบเตไอหรือเจตัยเมียนกู้ยันเกตาเป็นเจ้าอาคาราเป็นซาเปเลยตามพรหมจักรสร้างพุทธศาสนาแล้วตัวเอาดาวกัดวิวเคลียนุ่งเป็นเซอร์เจ้าอาซอนโนควะหนึ่งอาซอนโนโมออุ ไอสวาสกนุลาวิไอกันไกลหลังเมาหรือเลิกปีกันไซเงินเชียกันไซผ่าดิบหรือเจตัยเมียนกู้ยันเกตาโดยเอาเตจียงได้ช่วยก้าวเมียนเป็นจอสนามบาดเจือเมียนนาเบดาหรืออปเชียเยจ้าได้จีเนียเมียนกุนสำหรับบ้องจอมหนึ่งก่อหรือกับจุดหรือบ่าวใบสะครุ่น จิปราไดจาจะเลาะเจียนเกลหรือขมาดอกยกเต่าสะจีอัคระยันเกธาหรือตรูงครองไดสมาจบสนามรหดมือชีวิตบุญสะดังคือสะสไรหรือเพราะดาวกันดังจบเพียโดยสมบกจากเจรบะรูปเมมอดหรือเมสมังได้มาจากสะสลับหรือกิกัดเอา เชื่อท่าเมียนรัฐบาลไม่ปูกายเมียนขมาอระทะเลสาเมียนกันดังมูลประเภทที่การล้างโดยกำร่อบ่มพัดเราตรองโรมโยนีหรือว่าสตรีขมาเชื่อท่ากันดังโรมโยนีนี่ปูกายนะเมียนเกดำนาคาประปนโลกสะใบอิสระมาเนี่ยเมียนกันดังโรมโยนีนี่ไปเจงจะบ้างหนึ่งตับบารัง โลกสะใบตายเป็นจีประปนอ่อนกุยเลยน้องแซ่ปีทางมุกกาเปียโลกบานด้วยครวนกรุบเกลียสัน
pram athan pia ni khlai mau pi pia tha athop rư athapavan ti chmo mon akum samrap sot sei hau rư bandeng khmoy besai 6 chai kach chi phluk damrei sdo men thom pon phluk te chai damrei da ve chak kach chaul chop nang dam chheu ro chi vatho trije trichum ka pia chungnu krup praphet 7 ngai san chi kreung avut ka pia khluon roba chruk prei da ve kach chaul no ti na muay vatai khla tha ba banh yok ban chang ro rut tai pukai chien khai da reu ban to tiet 8 koi chi snai sat rumia men sao mien de da ba phat kư koi tuk 9 kuich chi vattho dom mul doy pok men sach rung doy kael kaet mien nou knong sarai rang rư knong khbal nei sat tang lai doy chi kuich khyong kuich krum kuich damrei kuich kriel pu kai chieng ke kư kuich khmum kuich khmat phleung ka 8 dat nup nup chi snai bantop ត្រមល ខ្លី ហើយ ធំ របស់ សត្វ ក្តាន់ រមាំង ប្រះ 11 កូន ក្រក វត្ថុ នេះ សំខាន់ ជាង គេ ហើយ មិន ងាយ រក បាន ឡើយ កូន ក្រក គឺ ជា ទារក ទុំ ក្នុង ផ្ទៃ ម្តាយ ទើប បាន 3 ខែ ទៅ 5 ខែ ហើយ ត្រូវ ឪពុក ល្បួង លួង លោម បញ្ឆោត សុំ បាន រួច នាំ ទៅ វះ ពោះ យក ទាំង រស់ ដោយ ក្នុង រឿង ខុន ឆាន ខុន ថែន កាលបានដែរស្លាប់ទេរៈក៏ស្លាប់ដែរប៉ុន្តែឪពុកចិត្តវិរិឆានបានយកខ្មោចទេរៈប៉ុនក៏ដែរនោះទៅឆ្អើលភ្លើងឲ្យក្រៀមហើយរៀបមិនគាត់សីមាអធិដ្ឋានឲ្យប្រលឹងទេរៈនោះវិលវល់តាមជួយយកអាសាខ្លួនឲ្យខ្លាយទៅជាអ្នកខាងពូកែមានញៀនដឹងអ្វីៗមុនព្រោះប្រលឹងកូនក្រក់ទៅខ្សឹបប្រាប់អ្នកកាន់កូនក្រក់មិនសូវបានយូរអង្វែងទេច្រើនតែអាយុខ្លី ព្រោះកម្មរបស់ខ្លួនដែលហ៊ានលើកដៃសម្រាប់ភារយាឬគូកំណាន់ព្រោះតែមហិច្ឆតាឥតព្រំដែនរបស់ខ្លួននោះដល់ពីគេថាឬកថាគឺជាបន្ទះសំណងប្រាក់ស្ពាន់ឬមាសមានចាយិនបលីគេថាបញ្ចុះហើយដាស់ឲ្យពូកែស័ក្តិសិទ្ធិគេថាត្រូវដោតក្រងជាខ្សែមួយខ្សែពីរឬខ្សែបីសម្រាប់ ក្រវ៉ាត់នៅចង្កេះក៏មានសម្រាប់ពាក់នៅកក៏បាន13អពាត់ជាវេទមន្តមួយបែបសូទៅគង់ស្បែកកាប់មិនមុតដុតមិនឆេះ14មហាសំកាំងអាចសូទសែកឲ្យចេញព្រៃមន្តោធ្វើឲ្យសត្រូវខឹងស្មារតីលប់សតិវង្វេងវង្វាន់15មន្តសន្តំ ไอโซไซออกมังสตรอดเดลอเจ้าเพียแพกะไดสงเครียมหกปรามนสันดำถวายตับยวนเดลอดำใบโจลรมดาเรโวเรียกเมดาระบอบประบาดเจเจทาสิใบดายวนจับยกเต้าบังคังขนมตุกนอจรอยของวาดับประมวยทมบทมบไอโซไซบาดองกอเจงเจสตรังขมมอมเมา ឬគួចស្មៅភ្លុំឲ្យកើតជាខ្លាដំរីដេញទឹកខំព្រឹកប្រចាំវិបាកអ្នកជឿវិជាធ្មប់ស្ដាមចេញពីប្រើអំពើធ្វើអ្នកស្រុកឲ្យហើមពោះស្លាប់សុខាយទៅជាគ្រូធ្មប់ល្បីល្បាញគេខ្លាចរអាជួនកាលហ៊ានប្រកាសខ្លួនឯងជាស្ដេចគិតវានណ្ដាមរាជបល្ល័ងដូចជារបាត់ចិនជុំកែវប្រភ្លើង ទាំងរាជវង្សនៅខេត្តតាកែវជាដើម17មហារំអិលមុននេះសូទៅរអិលខ្លួនដោយលៀបខ្លាញ់ចាប់មិនចាប់ទេ18មេខឆាយជាវិជាសម្លឹងមើលស្រមោលមេហើយទាយតាមចំណាំអាចដឹងថាធ្វើសង្គ្រាមចាញ់វិស្នាទេជោមាសចេះស្ដិតសិលវិជាយុទ្ធមេខឆាយនេះ ហើយបន្តបង្រៀនដល់ដេជោយោទៀត19បំបាំងខ្លួនសូតសាយទៅខ្មាំងមើលមិនឃើញវត្ថុស័ក្តិសិទ្ធិទាំងអស់នេះបុព្វបរៈខ្មែរតែដាក់នៅក្នុងទីគ្រូកាន់ជាប់នឹងខ្លួនបើមិនចេញតាទេត្រូវតម្កល់ទុកលើហឹងដុតទៀនធូបបូជាជាប្រករណីរាល់ថ្ងៃសិល
หายกราบที่มาจากพระทองนี่ส่งใบประพรโกนก็เหม็นเฮียนบ่มเปลี่ยนได้แม่อ้างว่าทศาสิทธิ์นั่งเซลเวตมวนโดยทางเหล่านี้กันตรนอมตั้งรังนะหายเพียงจราจราจะพลัดชีวิตดอกสลับเพราะใช้ระเบิดใส่อักนำบรรดาเซลเวตมนุษย์กิโยพลายตระลาดนั่งสมพดประละเชียนประเดิมสตรีเต้ากับเล้าบกอันมดเลี้ยนึงประตีลมรอยมุกยกกระดาเลี้ยนึงมโหกจำไหนหรือขนมตึกเอาเนี่ยเซลสีหรือผักงูดนั่งทราบเราเรียบอ้อเชียนขาดจะตู้เต้าบกกับรักหมายแต่งการชอบเราจำเนื้อเจี๊ยบไปนี้แต่นี่เตอร์มรอยเทโรยเจี๊ยบเสหรืออ้อมเปรมหากษัตริย์หนึ่งเมตตาผ่อมๆแต่มาดองดาวกรุบชุมเนื้อแบบนี้จริงๆยังเคยขนมปรีสปองสาวดาเนี่ยเด็กคลังปูกายทางเซลเวตมอนเมนติอาดีโจเมียดีโจยอดสัจก้อนสัจแก้วกระเพื่องกระเรียมบัตตีสัจบะเลยกองจะสัจสมร้ายกระเรียมแปลงบะลังปิดบะลังรอดเพื่อกระได้สุนทรีมฮอกจะดามละตัวใบปัจจุบันปลอกไม้มวยเพี้ยท่อมเราตายประกันจมเนื้อแบบนี้มาหลายได้อัมพีตรนอมต้นต้นหนึ่งเมียนเครื่องประดับสำหรับกาเปียครุ่นโดยบางจุมเรียบยื่นลำดับลำดายทางเลยนี้ก็เนื้อเมียนรบีระบอบมวยเพี้ยมากูบซ้ำพองเติบผู้กายสะจิตกู้เกาะกระดาวบานุ้งคือตรนอมเมียนตรนอมจานยังนะดาวเนี่ยตรงเครื่องกาปีครุ่นเต่ากันอบานจบจุนต้อมกุมเจตองสไนส์นัดจมุยไซเมนไซประพอนเกกุนกระมมเกต้อมหนึ่งรุ่นเนี่ยยกรอบระบอบรูปอย่างเนื้อสมารภูมิเมนเมียพระสมปตอาหรือเครื่องอลังการครุปประเภทต้อมเมนเจประมาทที่เนี่ยดาเจยุทธจนร่วมหมดต้อมเมนเจมาได้คู่สตรูน้องเปิลกำปองประยุทธ์เลิศสมรภูมิตอนจำในอาหารเซิงเซิงได้ครูหามเมียนปราวสปูโลกใส่สกายเจดามน้องเมียนตระนอมเซิงกับไตจีดได้เนี่ยจำบังเต่ากันระบานเมืองมัดน้องใบก็มาไอ้ข้อหนึ่งบันดำครูน้ำไอ้ซาบเงินอากุ้มบันดาไอ้เมียนครัสนาท้องสมรภูมิอารมณ์เนียงเมตสัตว์จิตกรกรับอ่านเที่ยมสมเทศกาลนี้ประกาศชูนำนังเราสมาชิกสมาคมซองสำนางติงชนาวรถโตสมเอทงานเล็กในโลกเนี่ยติงจัดสลังหรือก็เชื่อสังคมท่าหนึ่งเต้ารงวันมักย้อมเนี่ยมาเล็กกิเลยเมาบ่าคือทงานตามอีเมลระบอกย้อมตามzavet@gmail.comย้อมสเตย์คนไอ้มารอยพลายเลยจะหายเมียนเตามามวยซะว่าโลกกิมซงได้เจียสมาชิกสมาคมเยอะบางสเตย์มาเลือกสุดเจ็ดช่องท่าคาเลชนาทกรมเตาดักสมปีดเลยคนไอ้เป้เจ๊จะเล่นมาได้มาได้เต้าคือยังบางเพียตัวเลียดมาเยอะมันติงคือโอกาสโดยชนะสมาหนึ่งโซนแต่แบบยืนติ้งชนะยืนติ้งเจ้ายังเต้ายืนมาเมียนโอกาสเต้าตัวเชียร์โอกาสโน้วิสุสได้ยังน่ากระด้างก็เชียร์โอกาสมาของออสซึมบางเรื่องวิจิตสำหรับลุงเนียงได้เชียร์สมาชิกบริองโก้จำสมอภิวเนียวไอ้ลุงเนียงได้บังพระเป็นสันครุปเป็นเจ้บังพระมาจ่อมายังโอกาสพระดำไปจะทุ่งอาบานปลองมาทำไมถึงอาใจใจใจฟรีเนี่ยมาตัวนี้อาชาพระริชัยเต้าบริยองโกอาศัยฐานเลยใบปันปีร้อยจัดสมุยใบปันปีร้อยจัดสมุยซาวชิคเก้นโรดซาวชิคเก้นโรดโรแลนด์เอ็นซีนอร์ทโรไลนาจิปโคดมาไพ่ผมใบใบร้อยแปดสิบใบมาไพ่ผมใบใบร้อยตายสบใบพระเจ้ามันดังท่าหนึ่งสัญญาลูกอย่างนี้อย่างนานุเต้แต่เชื่อท่าน้องธนะจินเนะโจมกันจับกลุ่มโรนี้ย่อมหนึ่งเป็นบรรดาอากาศเรื่องเด็กนะมาลองติดลายและคันติกะเราไปยืมเงินเร
บางยังดาตามเอาไว้ดำเนินใจในพนงและคันตะกะเต้าก็ชิบาจีอาจจะพอดปิดปัญหาบางมวยจำนวนทมมวยจีดแต่ยังเราบางเจ็ดเอาจุลีเจ็ดสุดับกุมนัดโยบอลสำหรับก่อนเยอะบาเธอยังบ้านก็ตาหาเจียอาจดำเนินการบ้านดาวชุกใจบ่าอย่างเราลุ่นหรือก็อาจยังเราแก็บเราก็บคลาจะต้องไปตะเคียนเธอไว้ใส่ใจหนึ่งเจ็ดครุ้นอ่านครุ้นจะทมมาเชื่อมต้มอันเปรี้ยวเนี้ยวดองตีสปัวโลกเงี้ยงจะอาจเพียครุ้นมาเอาเบรนโกบานคือมุ้ยลงในเนียงหรือตรายหายปีเหม็นจบเพลิดเพลินจำเช้าใบเหม็นจัดประทาจังสำระจัดสำระกายลงในเนียงอ้ายเชยมาเอาเบรนโกทุนิทุนุมาจมูกเนียงเลยเต้าลูกบองเอียนลิวปีดีซีได้ขนาดนี้ลงประดมเพรียเพื่อดำเนินการประเทศออสเตรเลียเราเมนกำหนดออมอย่างคือลูกพัฒนาจังยกแคมปิ้งคอร้านเมนอะไรเด็กกระตุกเด็กเองพร้อมมาโยมเอาจอดเอาบริยังโกนหมอเขาทำพาเกียร์กำหนดออมอ่ะมันตุกตึกมันกวนถึงกลางเสียบายไอ้ยิงเงี้ยนเอาตีสนาคาดัมเบิลกระห้องต้องอ่อหายดิฉันแคมปิ้งแคมปิ้งคาร์นั้นก็น่าตาดาวเวสบายเดสบายสบายดัชเกียร์พี่ไอ้เนียนพรายแรซี่บ่าลูกไรน์จอดแคมปิ้งคาร์หรือแคมปิ้งแวนกล่าวมาลุกเชอร์ตองนาหมุยมาชูเต๋อจังเราประมาณใช้ประมาณคล้ายก็บานเรากำลังเรียงโกยื่นบานพลองในพลองโกมาสู่บัวหายดูในเนียงซ้ำซ้ำเพื่อตัวเต๋อนะก็มันกลัวเนียนไปหาไว้ได้จำพวกสมาชิกได้ประสานจองสร้างสองเตี้ยมาเยื่อโปรโมทเนี่ยบางครั้งเนี่ยสมาชิกเรียนกรมหุ้นก่อสร้างเกี่ยวกับตัวมาสร้างเอาขนมหลุมไหลมันจะเพี้ยนไอ้ทางเสน่ห์เกี้ยก็เกี้ยอ้ายหนึ่งเอาเยื่อใช้บอลลุยเกี้ยเกี้ยปุ่มคานลายอย่างเพี้ยนลงในเนียงโจจะเมื่อขนมอีเบย์แบบเคยเห็นเตี้ยล้วนหลุมไหลเท่ากู้ซ้ำเนียงเตี้ยมันเป็นตัวตายเสียที่ดักมาเอาเป็นรองมาเสียใบเมินบุญเมินแต่เมินยันกระตุกตึกปีเลยนะกระตุกในใบมันน้อยกว่าสักแต่แทนนี้สมบัติเจ้า